ฟือเลย ไปแบบว่าแม่นรถแล่นในถนนนั่นแหละครับผม ไหม้เอี่ยมอ่องมาก เพิ่งประเดิมครับนี่ ประเดิมฤดูกาลแรกเลย เพิ่งประเดิมเลย แทบสิว่างาน รับงานรอบที่สองหรือรอบที่สามนี่แหละครับผม ส่วนรถหกล้อเพิ่น เกี่ยวแล้วก็เอาขึ้นรถเลยครับผม สุดยอดแฮง นี่แหละครับผม ข้าวงามเป็นจังซี่แหละครับ ที่เพิ่นเอิ้นว่าปุ๋ยหมากนี่แหละ ปุ๋ยหมากนี่ ส่วนมากก็ปุ๋ยหมากนี่ทุกยี่ห้อครับผม แต่ว่าพ่อเพิ่นใส่ตรานกปากห่าง ของเขาดีจริงๆ ไม่ได้โม้เนี่ยครับผม ท่าเจริญชัย อุบลราชธานี อันนี้ขุดไว้ ขุดไว้ สถานีต่อไป ตีนตะขาบก็จะมาขึ้นหม่องนี้แหละครับ ไปคล่องแฮงเนาะ ปืดปืดปืดเลย เสมอกันดีแฮงเขา ขาดจุดพุดเลยเพิ่นว่า ยอด อันเฟืองอัดตัวใดบ้านครับ เฟืองที่เขาอัดน่ะ ที่ บ่ นี่บ่ ครับ เขาก็สิมีรถมาอัดอีกเทื่อนึง อ๋อ รถเขาก็สิมาโปรยเอาม่วนนี่ แม่น เฟืองมันแห้งแล้ว เขาก็ต้องมาอัด โอ้ นี่ครับผม นี่เฟืองที่อัดก็คือเฟืองม่วนนี่ รถอัดฟาง รถอัดเฟืองก็สิมีต่างหากอีกนะครับ นี่ เฟืองเปล่านี่บ่ได้ถิ่ม ไปใส่ได้ประโยชน์อีกครับผม ก้อนละเท่านู้นเท่านี้อีกได้นี่ มีราคาอีกนะครับ เฟือง แต่มันซื้อ ราคาซื้อกับพุ่นแล้ว 25 30 พุ่นละเพิ่นว่า นี่ก้อน โอ้ ง่ายเนาะครับเนาะ เฮ็ดง่าย เฮ็ดนาสมัยนี้ จบไปอีกหนึ่งงาน โอ้ ไถวืนๆ มาหม่องนี้นะครับบัด มาแล้ว มาแล้ว มันมาแล้ว